আসসালামু আলাইকুম everyone, welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আরেকটা ভিডিও নিয়া। ভালা আছইন নি আপনারা সব? আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে বেশ ভালা আছি। প্রতিদিনের মতো থাকছে না আজকে কোনো রান্না বাড়ার ভিডিও, থাকছে না কোনো পরিবেশর ভিডিও। আজকে আমি মিজান ভাইরে নিয়া কিছু আর কি কথা কইতাম চাইয়ার। তো অবশ্যই সকলে হুনবা, মিজান ভাই কে প্রশ্ন করতা পারইন, মিজান ভাই অইলা একজন বড় ইউটিউবার। তো মিজান ভাইর নিয়া আমার কি, মানে, কোন কথাগুলা অবশ্যই আপনারা বুঝতা পারবা, যদি আপনারা আর কি আমার ফুল ভিডিও মানে ওয়াচ করইন। অবশ্যই ফুল ভিডিও দেখবা, স্কিপ না করিয়া বুঝতা পারবা কোন কথাগুলা কইতাম চাইয়ার। ইদানিং অইছে গিয়া ইউটিউবো ঢুকা মাত্র যে মিজান ভাইরে নিয়া অনেকগুলা আর কি রুস্টাররা রুস্টিং করা, বা অনেকগুলা আর কি কথাবার্তা তানরে খুব খারাপ, কোনো কোনো সময় আর কি অনেক খারাপগুলাও কওয়া অয়। তো সব রুস্টাররা কিন্তু খুব খারাপ ভিডিও বানাইন, তা আমি কইয়ার না, কিছু কিছু আর কি রুস্টাররা খুব বেশি খারাপ করিয়া ভিডিও বানাইন মিজান ভাইরে নিয়া। আমার কাছে তেমন একটা খারাপ লাগে না। তো মিজান ভাই অবশ্যই আপনারা চিনরা, একজন বড় ইউটিউবার মিজান এবং অর্নি। অর্নি অইলা কি মিজান ভাইর স্ত্রী আর কি। তো তাইন হাজব্যান্ড ওয়াইফ আর কি, দুইজনেও ইয়ে করইন, দুইজনের চ্যানেল আছে। তো মিজান ভাই তো অনেক বড় ইউটিউবার আর কি, তান প্রায় ঠিক আমি কইতাম পারলাম না আর কি, তবে খুব বড় ইউটিউবার, ইখান আমরা সকলে জানি। তো কিছুদিন থাকি আমরা ইউটিউবো ঢুকার পর আর কি দেখা যায় যে মিজান ভাইর ইটিং চ্যানেলটা আর কি, ইটিং চ্যানেল অনেক সময় আর কি আমি সব সময়ও দেখতাম। তো কিছুদিন থাকি আর কি যেমন মিজান ভাইর ইটিং চ্যানেলটা দেখা যায় যে বিদেশি কিছু মানুষ আর কি, বিদেশি ভিডিও, বিদেশি আর কি কালচারর সব কিছু। তো বেশি কিছু বুঝিয়া উঠতাম পারলাম না, অউ কারণে যে কিতা অইলো হঠাৎ আর কি জানি না যে কোন কারণে ইলা যে মিজান ভাই ই ধরনর ভিডিও ছাড়ইন, যেহেতু তান একটা ইটিং চ্যানেল। তারপরে তো চারিদিকে যেমন ইউটিউবো ছড়াইয়া গেল যে ভাইর চ্যানেলটা আর কি যেমন হ্যাক অই গেছে। তো হ্যাক অওয়ার বিষয়টা নিয়া অনেকে আর কি যেমন একটা বিশ্বাস কররা না, ইউটিউবো অনেকে বিশ্বাস কররা না, বেশিরভাগ বিশ্বাস কররা না। অউ কারণে, কারণ অইলো গিয়া মিজান ভাইর আগে একটা চ্যানেল, তানর মিজান ভাইর চ্যানেল আর কি আছিল, একটা অইলো গিয়া হ্যাক অই গেছে, তাইন আর কি জানাইছইন সকলরে। তারপর আবার তাইন কইছইন যে, মিজান ভাই আবার কইছইন, তান চ্যানেলটা তাইন অনেক কষ্টর বিনিময়ে ফিরাইয়া আনতা পারছইন। ঠিক আছে নানি, অনেক কষ্টর বিনিময়ে ফিরাইয়া নিয়া আনতা পারছইন। অউ কারণে অনেকে কর যে আগর চ্যানেলও তান হ্যাক অই গেল, আবার তাইন ফিরাইয়া আনতা পারলা, এখনকুরটাও তাইন মানে কইরা যে হ্যাক অই গেছে। কেউ কেউ কইরা যে তান মুখ থাকি এখনো কোনো মানে সাড়া পাওয়া গেছে না যে তান চ্যানেলর বিষয় নিয়া। তবে তাইন কোনো ভিডিও বানাইরা না, বিদেশি কিছু লোক, বিদেশি কিছু কালচারর ভিডিও, বিদেশি কিছু পরিবেশর, এমনকি খানা পিনার ভিডিও আর কি, বিদেশি কিছু লোকজনর ভিডিও দেখা যার তানর চ্যানেলো। এখন তাইন কোনো ইটিং চ্যানেল, মানে ইটিং ভিডিও তাইন আর কি দিতরা না। তো অউ কারণেও বিশ্বাস কেউ কররা না, তান তো আগরটা হ্যাক অওয়ার কারণে তাইন কইলা, তাইন আবার পাইও লিছইন, ঠিক আছে নানি? তো আমার কথা অইলো গিয়া আসলে, তার মাঝে আরেকটা কথা, অনেকে আবার কইরা যে মিজান ভাইয়ে চ্যানেলটা বেশি টেকা পাওয়ার কারণে, বেশি টেকা দিয়া তাইন বিদেশি মানষর কাছে আর কি তাইন বিক্রি করিলাইছইন। অনেকর অউ ধরনর কথা আর কি, যে বিদেশি লোক, মানে মানষে তান কাছ থাকি কিনিলাইছে, তাইন মানে বিক্রি করিলিছইন বেশি দাম পাইয়া তান চ্যানেলটা, অনেকে কইরা। কিন্তু মিজান ভাই এখন পর্যন্ত তাইন কইছইন না যে তান চ্যানেলটা আর কি কিতা অইলো বা কিতা অইছে বা হ্যাক অইছে নি, ইলা বিষয় নিয়া তাইন এখনো কিচ্ছু জানাইছইন না ইউটিউবো আইয়া কেউররে। তো আশা করিয়া মিজান ভাই, আপনে কিছু যদি জানাইলাইন অনেকটাই ভালা অয়, ঠিক আছে নানি? তো আমার মনে অয় আসলে মিজান ভাইর লগে অনেক কিছু শত্রু আছইন, হয়তো হ্যাকও অইতো পারে, আমি কইরাম আর কি, হ্যাক আমার মনে হয় হ্যাকাররা হ্যাক হয়তো করছে। এর আগেও তান যখন তাইন অর্নিরে নিয়া আর কি, যখন তাইন একটু, তাইন তো অর্নিরে নিয়া পালিয়ে বিয়া করছইন আর কি, তো অউ সময় তান চ্যানেলটা নষ্ট অওয়ার কারণ অইলো হয়তো অর্নির পক্ষর অনেক শত্রু অকল থাকতা পারইন মিজান ভাইর আর কি। মিজান ভাইর লগে শত্রুতা করিয়া কিবা হি সময় হ্যাক করছইন, কিন্তু এখন দেখা যায় বিদেশি লোকজনরা সব সময় তান ইটিং চ্যানেলো। তো তার মাঝেও তান ওয়াইফরও একটা চ্যানেল আছে আর কি, মিজান অর্নি ব্লগ। তো আমার কথা অইলো গিয়া, হাজব্যান্ড ওয়াইফ খুব সুন্দরভাবে ভিডিও করইন, তান আমার খুব, অর্নিরেও আমার খুব ভালা লাগে, মিজান ভাইরও ভিডিও সুন্দর অয়, আমার কাছে বেস্ট লাগে। তবে এখন যে অত বড় চ্যানেল তানর হ্যাক অইলো, হ্যাঁ, বা একটা নিয়া আপনারা আর কি, আপনারার মন্তব্য কিতা যে আপনারা কুনু নিউজ পাইছইন নি যে মিজান ভাইয়ে কইছইন তান চ্যানেলটা হ্যাক অইছে? কুনু রুস্টাররা ইখান কইতা চাইরা না, অনেক অনেক রুস্টাররা আর কি কইতরা, বেশিরভাগ রুস্টাররা, রুস্টার অকলে কইরা যে মিজান ভাইয়ে তাইন বিক্রি করিলাইছইন। তো আপনারার কিতা মনে অয় যে তাইন বিক্রি করিলিছইন নি বেশি টেকা পাইয়া যে বিদেশি লোকজন অকলর কাছে? আমার আসলে ইটা মনে অয় না, একটা চ্যানেল নিয়া তাইন ইনকাম কররা লাখ লাখ টেকা, ই চ্যানেল থাকি তান ইনকাম অয়, ইটিং চ্যানেল থাকি, যেহেতু অনেক ভিউ অয়, অনেকটাই ভিউ অয়, এক দিনে অনেক ভিউ অই যায়গি। তো ইগুতাই তো তান অনেক ইনকাম অয়, তান ই চ্যানেল তো বিক্রি করার কুনু প্রশ্ন উঠে না আমার মতে লয়। আপনারার কাছে প্রশ্ন রইলো যে আপনারার কিতা মনে অয় যে তান ইটিং চ্যানেলটা তাইন বিক্রি করিলাইছইন নি? তো সকল রুস্টারর উদ্দেশ্যে আমি কইতাম চাইয়ার যে আসলে না জানি আমরা কিচ্ছু কওয়া ঠিক নায়। দেখা যাক যে মিজান ভাই আইন নি, তাইন কিচ্ছু আমরারে জানাইন নি, ঠিক আছে না নি? তাইন স্বাভাবিকভাবে জানাইছইন, আমি একটা ভিডিও দেখছি, মন ভালা নায়, এই সেই মানে হালকাভাবে কইয়া গেছইন। তে মন ভালা নায়, তান চ্যানেলটা পাইরা না, ওলাভাবে একটা জানাইছইন। ইটা নিয়া আমরা কিন্তু ঠিক মতো বিশ্বাস করিয়া উঠতাম পারিয়ার না, কারণ তান আগর চ্যানেলটা তাইন হ্যাক অওয়া পরে আবার তাইন পাইলাইছইন, ফিরাইয়া আনিলাইছইন, কইছইন অনেক কষ্টর বিনিময়ে আর কি। ওটা তাইন আমরারে নিউজ দিছলা। তবে আইজও তাইন ক্যামেরার সামনে বেশ ইউটিউব আইয়া তাইন জুত করি কইলে অনেকে হয়তো বিশ্বাস করবো, অনেকর ভিতর, মানে ভিতরে যা আছে ভুল, তা আর কি সঠিকভাবে সবে আর কি বুঝিয়া নিবো। এর বেশি কিছু আমি কইতাম চাইয়ার না। তার পাশাপাশি মিজান ভাইর ভাই বউ আর কি, সাথী ভাবি, সাথী ভাবিরও একটা চ্যানেল আছে। একটা তো অনেক অনেক ভিউ অয়, অর্নির চ্যানেলও অনেক ভিউ অয়, তা মিজান ভাইর চ্যানেলও আছে, মানে তানর প্রায় তিন চাইরটা চ্যানেলও তানর আছে, চাইর পাঁচটার মতো। সব চ্যানেল থাকিও তানর অনেকটাই রুজি অর। তো আসলে অনেকে অখানও কইতা চাইরা যে চ্যানেল তো অনেকটা, যার কারণে হয়তো ইটিং চ্যানেলটা তান বেশ টেকা পাইয়া বিদেশি লোকজনর কাছে বিক্রি করিলাইছইন। তো ইটা নিয়া আপনারার কিতা মন্তব্য কমেন্ট বক্সো জানাইবা, ভালা লাগলে শেয়ার করবা ভিডিওটা ফ্রেন্ড বন্ধু অকলর লগে। অবশ্যই যারা যারা আমার চ্যানেলো আজকে নতুন, চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি একটু অল নোটিফিকেশন করি রাখি দিবা, এতে করিয়া আমি কুনু ভিডিও আপলোড দিলে আপনারা সঙ্গে সঙ্গে পাইলাইবা। আর অবশ্যই দেখার শুরুতে একটা লাইক দিলাইবা। ভালা থাকবা, সুস্থ থাকবা, আমার সঙ্গে থাকবা, কমেন্ট বক্সে মূল্যবান মতামত অবশ্যই জানাইবা। আল্লাহ হাফিজ, tata, bye bye.